작년이랑 전체적인 디자인은 차이가 없습니다. 하지만 이제 청소할 수 있는 데랑 고구마, 오븐 쪽을 한 번에 이렇게 해놔서 여기 위에가 좀 더 길어졌습니다. 그리고 제일 중요한 건 재청소. 예전 타입들은 젤을 긁어내는 타입이어서 먼지가 날린다고 하시는 분도 있고 그거를 선호하시는 분도 있는데, 실내에서 이 난로를 많이 쓰다 보니까, 자 이쪽에 한번 보세요. 청소를 먼지 안 날리게 청소를 할 수가 있습니다. 커터 하듯이. 이게 포인트입니다. 포인트. 제 바지를 꺼낼 수가 있다.